నేనైతే ఉదయం లేవగానే పరగడుపున తాగడానికైతే ముందుగా అయితే ధనియాలండి చిన్న మంట మీద అయితే వేయించుకుంటున్నాను. ధనియాలు, జీలకర్ర, వామండి ఈ 3 కలిపి అయితే లైట్గా ఫ్రై చేసుకుంటున్నాను. ఈ విధంగా లైట్గా వేయించుకుంటే సరిపోతుందండి. ఇప్పుడైతే వీటిని తీసేసుకుంటున్నాను. అదేవిధంగా ఇప్పుడైతే జీలకర్ర వేయించుకుంటున్నాను. జీలకర్ర కూడా చిన్న మంట మీద కొద్దిగా కలర్ మారితే సరిపోతుందండి. మాడ వేయించుకోకూడదు అనమాట. మాడిపోతే మనం తాగిన ప్రయోజనం ఉండదు. ఇప్పుడైతే జీలకర్ర కూడా లైట్గా వేగిపోయిందండి, తీసేసుకుంటున్నాను. తర్వాత అయితే ఇది వామండి. వాము కూడా ఇలాగే చిన్న మంట మీద అయితే వేయించుకుంటున్నాను. ఇది గ్యాస్కు సూపర్గా పనిచేస్తుంది చూడండి. అంటే మనం ఏదన్నా ఒక్కొక్కసారి తిన్నప్పుడు గొంతులోనే అరగకుండా ఉంటుంది కదండి, అట్లాంటి సమస్యలు అయితే రాకుండా చేస్తుంది అన్నమాట డైలీ తాగే కొద్దీ. ఒక నెల కంటిన్యూగా తాగండి, మనకే తెలుస్తుంది. ఇప్పుడైతే వాము కూడా వేగిపోయిందండి, బంద్ చేసుకుంటున్నాను. ఇప్పుడైతే ఈ మూడింటిని ఒక్కొక్క స్పూన్ అండి. జీలకర్ర 1 స్పూను, అదేవిధంగా వాము, ధనియాలు, ఒక గ్లాస్ నీళ్ళు అయితే వేసుకుంటున్నాను. 1 స్పూన్ వాము, 1 స్పూన్ ధనియాలు, 1 స్పూన్ జీలకర్ర అయితే వేసుకున్నానండి. ఇప్పుడు 2 గ్లాసుల నీళ్ళు అయితే వేసుకుంటున్నాను. 2 గ్లాసుల నీళ్ళు వేసుకున్న తర్వాత ఇది రాత్రి అంతా నాననేసుకోవాలండి ఇట్లే నీళ్ళలో. ఇప్పుడైతే ప్లేట్ అయితే వేసుకున్నాను. ఇది పొద్దున ఉడకబెట్టిన తర్వాత చూపిస్తానండి. ఇది ఉదయంకు చూడండి, ఈ విధంగా అయితే కలర్ మారిపోయినాయి. రాత్రి అంతా నీళ్ళలో నాన్నాయి కదండి ధనియాలు, వాము, జీలకర్ర. అదేవిధంగా ఇప్పుడైతే స్టవ్ ఆన్ చేసి గ్యాస్ పై అయితే గిన్నె పెట్టేసుకున్నానండి. వాటర్ అయితే మరగనిచ్చుకుంటున్నాను. బాగా ఒక 20 నిమిషాలు అయితే వీటన్నిటిని మరగనిచ్చుకున్నానండి. తర్వాత అయితే నీళ్ళు ఈ విధంగా అయితే మారినాయి. దాంట్లో ఉన్న సారం అంతా ఈ నీళ్ళలోకి వచ్చేస్తుంది అనమాట. నేనైతే ఇప్పుడు 3 గ్లాసులలో పొడగట్టుకున్నానండి, నాకు, మా ఆయనకు, మా పాపకు అనమాట. అప్పటికప్పుడు వేసుకొని ఉడికించుకునే కంటే ఇప్పుడైతే కషాయం నేను తాగుతున్నానండి. ఈ విధంగా రాత్రి అంతా నానబెట్టుకుంటే బాగుంటుందండి, టేస్ట్ కూడా. మంచి వాసన వస్తే లైక్ చేయండి. బాగుంది. వేడివేడిగా జలుబు చేసిన వాళ్ళకైతే ఇంకా బాగుంటుంది. ఖచ్చితంగా ట్రై చేయండి. నేనైతే 1 నెల ఖచ్చితంగా అయితే తాగి చూస్తాను. తర్వాత అయితే మీకు చెప్తానండి. ఓకే, బాయ్ అండి.